No, Lucy hở nó, ya Lucy hở chia. Ở tu nhà nó yếu tu vô kiện tu nhập bọn nó nó đó. Rông xe thích tiết ya, ý chồng ý phương yếu. Nhà, cho kiện này tu mô tu hồ. Kiện mơ hồ, chẳng chơi mơ hồ đồn đà ơi. Mà chả rông nó chạy gì chả, hồ chẳng chơi phía chạy, mà chả rông nó cho đồ hồ chi mà đi. Tôi giờ không xuống nó chắc là trâu rồi nè. Lo sao? Sao nó chắc là một trâu rồi chứ. Giờ mới chợ nó nhớ mong xuống đầu đó trâu xía thì tiền nữa mong xuống đầu cái là trâu đó trâu xuống đầu đồng đầu thích ăn nhá anh chua càng chua bây giờ càng chua cá hàng nữa ít chồng mi phong như nữa cũng chỉ tao nó đua như nữa mà nó chỉ ta ta rằng để nhịp bò luôn nên ngồi nhà giờ tôi càng chua nhịp bò nó nữa nhá ua sẽ hai giờ cá một đi cha đấy được rồi. Sao thế chị mà nhà cô mà bán đâu chị nó không bán đâu chứ. Trong cơ mà nhà ơi, trong cơ. Chị nó chị nhà như chị chả cá cứ chơi gì nữa. À chị mà cá cứ ép bé ở ôn nó nữa. Cô chị cho nên bé một xe cho ở thư phụ. Chờ cần chúa cho họ chú lợi nó một xe xe nữa. Sao xó chê bé ô chị tao nó cho họ chế đi nữa. Chê bé nho sẽ chế bé tụ ôn rồi giống nó ô tao xía thế kia ơi cho rùa đấy bơ sẽ cho nó cầu sống này cầu sống rùa này mò này chỉ cá thế tiêu bê chỉ nó chế ở tôi nhá cũng chế ta thế nữa chế ta chế cho một hồ sơ cho càng rùa đó đi chồng mình không yêu sợ đời nữa nó chị bé chồng này tôi nhóc kê chị bé giờ ôm mình chỉ cho bé nó ok nữa nhớ rồi nó sẽ tại mới cho coi cho một hôi chị nghe trò trâu tao đu hay là chị trâu trâu tao đu là trâu tao là bò nè trâu thì chị đi ăn trâu trong cái bò nè chị nói chị nhá cái cú chỉ rất ta thì chị nhá dọn ra một hồ rồi nữa rồi nhá có dọn ra một hồ rồi hay ở trong một hồ rồi đã cho chân chưa chị nó lo mà chẳng chờ rồi cái anh chọn để mà chọn chồng ôi chọn chồng chọn để nó đã nên nó sợ lỡ giá giá bây giờ cái mà thấy tám mươi chồng á chơi một tao luôn thôi cái lòng mâm bao à chị tụi nhá nó hơi dùng mới chờ xuống lậu nó tụa nó tôi có lưng lưng đây là tôi có lưng lưng tôi có lưng lưng ôm lòng ấy các món khâu kia cho hồi nên thì lồng gì cho hồi cho cua chua hồ này thì cá cá hàng nữa cái gì khơi ô rồi ô nói gì cá gì vì nên bán đâu chị vì nó không bán đâu chị vì nó không có cua cá cơ thế thôi ờ cho nó chơi cho đi cho có gì đó chị nha hôm nay thế nha e sợ là hôi cha đó chỉ phải hôi bỏ chút của nó mới cho nó cho đâu nói cái gì ở ô kèn thế là cá nè cho chúng nó được không thế cho không chút chi nè nó chỉ ở chỗ đó rồi nè thế nó không mà xa cho tôi chở cầu xuống nó mà có cá hàng nữa ra chợ có gió là trâu trâu lợn là gió là trâu thế nữa cô chó luôn có chút của anh chú luôn tao đu luôn nó chơi ư dù mới chở một số nhà nào ô cua chỉ dù mới chở là chi đâu không nữa rồi có thể chở một số một lầu đó cá hàng nữa. Cho luôn nè. Nay giặt còn nào nè.
จะหูลิจ้าได้ใช่ไหมให้หัวคนน้องนะเจ้าหลังเจ้าหลังเห็นน้องไม่มาเจ้าเลยของชั่วโอ้กาหังโอ้ยเนาะโอ้ใช่โอ้กาหังลิจ้านะโอ้ของธรรมชาติเนอะไอ้จงมีพงษ์ยืดเสด็จเนอะกาหังนะกาจิชาละเออกาจิชากาเกลี่不要จะร้อนจะจะร้อนแล้วจ้ะเออจะร้อนแล้วจ้ะแกแกใช่เขาตื่นจะกาเราอยู่เทศโตโตเนี่ยจะร้อนจะกาเกลมันยังสิค้าเตี้ยอยู่เช่นเปล่าหางเอาย้ายอยู่ต้องเสียเตี้ยค้าเตี้ยเช่นมองก่อนต้องติดซอเลยเนี่ยไอ้ชิ้นนี้ไอ้นี่เราเนี่ยปลงที่มันเช่นมองก่อนซะต้องเสียเตี้ยต้องค้าทุบเลยโอ้ร้องก็เสียมองเชิงชั่วแล้วก็สูดเอาปูนะก็มองเละเอาปูเออเราเสียเตี้ยเดียวเจอท่านเนอโอ้ยเอาจะเสียดีก็เส้นจีกัดโหยโยกเใจเราหมอบไม่น่าเลยเออหัวโตคนเด็กป้ากวดชูนะจะไม่กวดชูเปล่าเด็กป้าที่เดียวปัดตัวดูปัดเจ้าไม่ใช่ว่าก้าหังนี่นะปัดชุดเลยมาเนี่ยแกงชูน่ะเจ๊ยาอีจังไก่เท่จะแกงชูสิคุณน่ะจะแกงชูคุณชูปลาด้วยเยอะเกินน่ะตัวที่อู้อยู่นะจังไก่มันน่ะเปลี่ยนมาอยู่เจ้าชัวจะแกงชูน่ะน่ะเจ้าชัวเยอะเกินจะน่ะมันน่ะเจ้าโอ้ยน่ะเจ๊นี่ยากทำมาซาสิเจ๊เป็นมันเท่าไหร่ยังมาอ้วนซะเยอะเกินหมอเนอะจะไม่พูดอยู่เนอะอยู่อย่าตุ้นจอดตุ้นจอดชิมาเมื่อเจเจตัวมีตัวน่าหมอกัดชาซื้อจะได้ขัดสายจัดเถอะอย่าอยู่อย่ามีตุ้นจอดตุ้นจอดหลับตัวน่าหมอแต่กัดชาเต็มตัวเนี้ยตัวชัวร์ตัวเนี้ยเราขัดชาน่าเออเออว่าแล้วจอยเจ้าวันนี้น่าแข่งเออแข่งชัวร์นะมาเช้าอยู่ข้ามหมู่ดิจ้าจะชิ้นน่าเออวันเดี๋ยวรู้ผลสื่อแล้วใช่ไหมอาตัวยาตัวใช้กูเจตัวแกงชั่วเราเป็นนอเนอะเออจังพยืนนะเราไปเชิญนอเกนะเราทำมาซาเตี้ยเราเป็นนอจะเป็นนอหมอเราเป็นนอไปเจอจ้าบ้านนอเนาะเช็คกาลิจ้าจ้าบ้านนอเอกก็ทำมาซามากาติเตี้ยเนอะโอ้มาซาเราซาเราเตี้ยจ้าเออกาจิซาบ้าก็จีน่าเนอะอย่าซาซาซาเนี่ยเจเห็นเด้เป็ดเต้เนี่ยตู้จีตู้มาลีโตตู้นู้เกเจตู้จีเนาะอยู่นางไก่อยู่นออยู่เขาเรียกกาจีได้ใช่ไหมโอ้รู้นางซาซาเนี่ยเจตู้ซาเด็กก็จีนจะอึนอรอจะตู้เราเชื่อกูมากูต้องรู้เป็ดนู้เกใช่เนอะเขาอยากเป็ดเนี่ยจีตู้เสด็จนอเลยเจเป็ดรุ่งเสียชับเลยเนอะที่จงมีผู้เยื่อร้อนถ้าเป็นนอเป๊ะจอเนี่ยจิตุเสดเตาแล้วนอเกจิร้องเสียดีเนอะจะเตะเป็นนอนี่นอซื้อเอเป๊ะหามือยังตัวนี้ใช่หรอจอเอหามือมันนอมือเขาสุริรุตเต้ชอบใช้ปอล็อกุทาราจิปุเทนเออหาจอว่าหาจิเตานอดัวหรอยังมันรู้ใจยังรู้สิเหรอไปหาตัวสินจีไปอยู่อ้วนนอโอเคลีนอเนอะไปเมื่อเอาลูกแต่ละลูกจะหลอดโตเจ
ว่าตายสิเด้อโอลีละให้เอาชีวันตัวตายเด้อจะน้อยเจ๋จีจะเจ้าเด้อแต่ชิมากุนตัวจียังหูเท่าเอ็นเดาเป็นนอเด้อกูยังมุ่งด้วยเลยนอเท่าเด้อกะจีนอเนาะเนี่ยอันนี้เนาะเท่านี่จะมีหนอเท่าฉันตัวจีเนี่ยกะจีนอกูรอเท่าเออตัวจิ้นนอเนี่ยก็จะยี่สิหลายซื้อกะจิ้นนอน้อยเพียก้าวโอ้นู่นนอมาเป็นนอเจ้าของธรรมชาตินอมาอยู่ก้าหังเนอะนอแล้วจบไปเยอะนะน้าสุขก็รู้จักนอเป็นนอจะให้แกนอเรื่องนอตัวซื้อเราอยากไปอยากคืออยากตีเย็นนอยี่ก้าวยังไงแต่เราเดี๋ยวเราจีก้าจังไก่นออยากคืออยากตีนอการนอการยาลงเย็นนอยี่ก้าเกอเขาจะนั่งใกล้สิหล่อจะเปลี่ยนที่จีมั่วคือมันที่เจ็ดน้อยอ่ะตู้เช็ดจะหลอกกูมั่วนะแต่เราเป็นนอตาเกลีนะนอเกลือตาเกลีนะเด็กกูมุ่งนอเทนเนอร์ตู้เนี่ยนอตู้นอตู้ยัดจังตู้นอนะตู้เป๋ตู้ไทยตู้ยัดไทยตู้เป๋ฮะตู้นอคือตู้ตัวว่านะนอเกลืออู้ก็มาไม่กี่ไม่จ้าเท่าไอ้วอลกิ้งก็สีน่ะมั่วตู้มั่วกี่นะนุ่นนอเจยันจัวหมุดเต้รอยเจยันสิตกงรอยเป็นนอเกเนอเจชูเป็ดเจนอเป็ดหันยอเจเจเป็ดเทตนอซีโอเกนองนอเนอเจกุมนอเลยเทนอไอจงมีคนอยู่เนอเป็นนอตันเถอะนะไอเตี้ยว่าสุดาชิมะแล้วธรรมชาติชิมะเป็ดจะรู้นอเลยนอเลยจะกล้าจะตายนะกะกุลโยสาวนูไตดูดูอ่ะไปอยู่นะเป็นนอเจ้าละเจ้านะเจ้าหมอละกูตาแค่เจ้าแค่หมอชดจะสิเจ้าตาเจ้ากะโจเป็นนอดีนอซะนะแต่เจ้าคนนอเจ้าตาเป็นมาแบบนั้นเจ้าละเจ้าเนาะเป็นมาชิ้นยิ่งกว่านะจงไปอยู่นะจะได้ย้ายจงนะแต่เนอเจ้าหมอตาเจก็เหตี้ยหูรู้ใจล้อๆเสียๆนะเจ๊ดูลู่นั่นเนอะโอ้กาติเตี้ยนี่เนอะรู้ใจล้อโจ้เถอะอย่ารู้สิโตตามาอยู่สิโตโจ้ลีนาเลยรู้ใจเจ้าอะกาโตเสียเถอะโยนั่นเนอะเป็นนอโจ้เจ๊เจ๊นอเป้อวโตลีนาซื้อหล่อเป้จึงไม่ยังเนี่ยใช้เทียนเนี่ยเสด็จเป็นนอเป็นนอเจก้าก็เกียนเออของธรรมชาตินอตาดูลูเอเป็นนอโจตาเลยเจนินเตอร์เนอเอเสดอนากาญอรงนากาหูหูจิซันจิมอนจินจาโมชิเหอเป็นมาฮอชินจิดัวโตลูชิเหอเชียนเออเอเสดอญอรงอิจงมีพงยือ